హాయ్ అందరికి. అందరూ ఎలా ఉన్నారు? అందరికీ హ్యాపీ శ్రీరామనవమి. యాక్చువల్గా నేను మీతో ఒక విషయం షేర్ చేసుకుందామని వచ్చాను. నాకు 3-4-5 డేస్ నుంచి నాకు హెల్త్ బాగాలేదు. బట్ యాక్చువల్గా ట్రిప్కి వచ్చిన తర్వాత నుంచి 4-5 డేస్ నుంచి హెల్త్ బాగాలేదు. అసలు ఏమైందంటే లైక్ నాకు 30 డేస్ 40 డేస్ నుంచి కాఫ్ కోల్డ్ కాన్స్టెంట్ గా వస్తుంది పోతుంది. ఒకసారి డ్రై కాఫ్ వస్తుంది, 1 వీక్ తగ్గాక నార్మల్ వెట్ కాఫ్ వస్తుంది, అలా వస్తుంది తగ్గుతుంది. డ్రై కాఫ్ ఏంటంటే లైక్ టాబ్లెట్స్ అవన్నీ ఎందుకు యూస్ చేయడం ఎందుకని చెప్పి నేను యాక్చువల్ గా దాన్ని ఏమంటారు, మన హోమ్ ఇంగ్రీడియంట్స్ ఉంటాయి కదా, జింజర్ వాటర్ కానీ హనీ కానీ, సో డేకి 3 స్పూన్స్ తీసుకోవడం కానీ అలా చేసేదాన్ని హనీ. సో దాని తర్వాత 1 వీక్ 2 డేస్ వాడిన తర్వాత డ్రై కాఫ్ తగ్గిపోయింది. తగ్గిన తర్వాత ఒక 2 డేస్ 3 డేస్ అయింది, వెట్ కాఫ్ వస్తుంది. ఏమైందంటే సో పొల్యూషన్ వల్ల దేని వల్ల వస్తుందని చెప్పి 4-5 మంత్స్ నుంచి మాస్క్ యూజ్ చేయడం స్టార్ట్ చేసిన తర్వాత సో పొల్యూషన్ వల్ల అంటే నేను మాస్క్ యూజ్ చేస్తున్నా అవుట్ కూడా. సో అక్కడి నుంచి ఏమైందంటే లైక్ ఇంకా కంటిన్యూస్ గా 1 వీక్ కి కాఫ్ రావడం తగ్గడం నేనేం చేసా, అలా నెగ్లెక్ట్ చేసేసా. బట్ నేను ట్రిప్ కి వెళ్ళే ఒక 3-4 డేస్ నుంచి కోల్డ్ స్టార్ట్ అయింది చాలా హెవీగా. సో నేనేమనుకున్నా, ట్రిప్ నుంచి వచ్చాక చూపించుకోవచ్చులే, ఇప్పుడు ఎందుకు అన్నట్టు నెగ్లెక్ట్ చేసి వదిలేసా. యాక్చువల్గా ఒక 15 డేస్ నుంచే చూపించుకోవచ్చు, బట్ నేను ఎందుకు అని నెగ్లెక్ట్ చేసి వదిలేసా. అదేమైందంటే ట్రిప్ లోకి వెళ్ళిన తర్వాత వాటర్ చేంజ్ కానీ ఇవన్నీ ఉంటాయి కదా, సో వాటర్ చేంజ్ అయింది. సో డిఫరెంట్ ప్లేసెస్ తిరగడం వల్ల వాటర్ చేంజ్ అయింది, కోల్డ్ స్టార్ట్ అయింది. సో కోల్డ్ ఏమైందంటే అక్కడి నుంచి కోల్డ్ ఎక్కువైంది, బట్ నేను టాబ్లెట్స్ యూజ్ చేస్తున్నా, ఎక్కడ తగ్గినట్టు అనిపించలేదు, కాఫ్ ఎక్కువైపోయింది. సో అక్కడ నేను మెడికల్ షాప్ లో టాబ్లెట్స్ కనుక్కొని టాబ్లెట్స్ యూజ్ చేస్తే ఆ రోజుకి రెడ్యూస్ అవుతుంది, మళ్ళీ వస్తుంది. ఆ నెక్స్ట్ రోజు మళ్ళీ కాఫ్ టాబ్లెట్ వేసేసా. సో నేను అలా నెగ్లెక్ట్ చేసా. అక్కడి నుంచి వచ్చేసరికి సరే మండే అయింది, నేను వచ్చా, కాస్త రెస్ట్ తీసుకున్నా, ఆఫీస్ ఉంది కాబట్టి ఆఫీస్కి వెళ్తున్నా. అయిపోయింది, ట్యూస్డే అయింది. ట్యూస్డే మార్నింగ్ బాగానే ఉన్నా. సో ఏంటంటే 9 o'clock కి వర్క్ స్టార్ట్ చేసిన తర్వాత 9:20 అరౌండ్ అయింది. కర్చీఫ్తో తుడుచుకుంటున్నప్పుడు నోస్ బ్లీడ్ అయింది అనమాట. నాకు అర్థం కాలే, వన్స్ నా మైండ్ స్ట్రక్ అయిపోయింది. సరే వేడి చేసి ఉంటదేమో అని చెప్పి ఒక 5-10 minutes ఆలోచించి వదిలేసా. ఈవెన్ ఆ 10 minutes తర్వాత నాకు కాఫ్ సడన్ గా దగ్గొచ్చి వామిటింగ్ సెన్సేషన్ లా వచ్చి వామిట్ చేసుకుంటున్నప్పుడు మౌత్ నుంచి బ్లీడ్ అయిపోయింది. నాకు అర్థం కాలే, 2 సెకండ్ల సెన్స్ ఆఫ్ అయిపోయింది. నాకు ఏం చేయాలో తోచలేదు. ఐఎమ్ ఇన్ రూమ్ యాక్చువల్ గా ఆ టైంలో. నాకు ఏం చేయాలో తోచలేదు. ఇంట్లో ఉండుంటే ఇంట్లో వాళ్ళకి చెప్పి ఏదో ఒకటి చేయొచ్చు, బట్ నాకు మైండ్ పని చేయలే. సో ఇంకా సడన్ గా హాస్పిటల్ స్టార్ట్ అయ్యా. ఎక్స్రేస్ తీసారు, స్కాన్ చేశారు, అన్ని చేశారు. లాస్ట్ కి ఏమైందంటే నేను యాక్చువల్ గా మనం గూగుల్లో కొడతాం కదా, అలా కొట్టి నేను చూసా కూడా చాలా వరకు ఏంటి అనేది. సో అలా నేను ఇచ్చి చూస్తే వాడు కూడా కొన్ని సిమ్టమ్స్ వల్ల ఇలా ఇలా అవుతుంది అన్నట్టు చెప్పాడు. బట్ డాక్టర్ ఏంటంటే ఎక్స్రే చేయకముందు నిమోనియా ఉండొచ్చు అని చెప్పారు. నాకు మైండ్ పనిచేయలేదేమి. బట్ సో అక్కడ ఎక్స్రే చేయించుకొని టెస్ట్ రిపోర్ట్స్ కొన్ని 2 టెస్ట్ చేయించమని చెప్పారు. సో అక్కడ టెస్ట్ చేయించుకొని ఎక్స్రే చేయించుకున్నా. సో దాని తర్వాత వాళ్ళు ఏం చెప్పారంటే లైక్ సైనస్ ఉంది, అండ్ నేను నెగ్లెక్ట్ చేయడం వల్ల ఆ సైనస్ కూడా వచ్చింది. నేను ముందే చూపించుకొని ఉంటే ఆ సైనస్ అనేది అంత ఇదై ఉండేది కాదు, లైక్ నార్మల్ కోల్డ్ వచ్చిండేది. బట్ నేను నెగ్లెక్ట్ చేయడం వల్ల సైనస్ అనేది వచ్చేసింది. అక్కడ నుంచి ఇన్ఫెక్షన్ చేరిందని చెప్పారు. అండ్ వన్ ఆఫ్ థింగ్ ఐజీ టెస్ట్ ఒకటి చేయించుకున్నా, అలర్జీ టెస్ట్. సో ఆ అలర్జీ టెస్ట్ అనేది 100 బిలో ఉండాల్సింది, మనకి 100 బిలో ఎంతో ఉండాలి. ఆమె నాకు 200 అలా ఉంది. సో అది ఒకటి వచ్చేసింది. నేను ఎందుకు ఇవి చెప్పాలనుకున్నానంటే లైక్ డోంట్ నెగ్లెక్ట్. ఒకటే ఏం చెప్తానంటే హెల్త్ విషయానికి వచ్చేసరికి నెగ్లెక్ట్ చేయొద్దు ప్లీజ్. నేను నెగ్లెక్ట్ చేయడం వల్లే నేను ఇంతవరకు తెచ్చుకున్నా యాక్చువల్గా, లైక్ సైనస్ కానీ ఈ ఇన్ఫెక్షన్ కానీ. నేను ఈ 30 days బిఫోరే 1 week, నాకు వచ్చిన 1 week ముందే నేను డాక్టర్ కి సజెస్ట్ చేసి కన్సల్ట్ చేసి తీసుకున్నాను అనుకోండి, నాకు ఇంతవరకు వచ్చి ఉండేది కదా. ఈవెన్ దట్ ఐ డీన్ గాట్ ద సైనస్ ఆల్సో. నాకు సైనస్ అనేది
లేదు అసలు నాకు ఇప్పటిదాకా నేను ఈ 20 నాకు అరౌండ్ లైక్ ఎంతో గ్రాఫ్ ఒక ఏజ్ ఉంది అనుకోండి. నా ఈ ఏజ్ లో నేను పుట్టినప్పటి నుంచి ఇప్పటిదాకా నాకు సైనస్ అనేది లేదు. నాకు ఇంతవరకు సైనస్ అనే ప్రాబ్లం లేదు. బట్ ఫస్ట్ టైం నాకు సైనస్ వచ్చింది. వాళ్ళు ఏమంటున్నారు, డస్ట్ వాటి వల్ల వస్తుంది. సో ఇట్స్ నాట్ లైక్ సైనస్ అనేది అప్పటికప్పుడు వచ్చేది కాదు, 1 వీక్ వచ్చేది కాదు. ఇట్స్ బియాండ్. నేను అలా నెగ్లెక్ట్ చేసుకొని రావడం వల్ల 1 మంత్ నుంచి కోల్డ్ తగ్గకపోతే ఇట్స్ యాక్చువల్లీ చూసుకోలేదు, అప్పటికి నా మైక్ ఆఫ్ అయిపోయింది. సో అక్కడి నుంచి నా 1 మంత్ కోల్డ్ తగ్గకపోవడం వల్ల, నేను అలా నెగ్లెక్ట్ చేయడం వల్ల సో ఈ సైనస్ అనేది ఇవన్నీ వచ్చాయి. సో నేనేం చెప్పాలనుకుంటున్నాను అంటే లైక్ నెగ్లెక్ట్ చేయొద్దు, హెల్త్ విషయంలో ఏది నెగ్లెక్ట్ చేయొద్దు ప్లీజ్. హెల్త్ విషయం అది చిన్నదైనా పెద్దదైనా ఏదైనా. చిన్నది కోల్డ్ వచ్చింది కదా, కోల్డ్ ట్యాబ్లెట్ కొనుక్కుందాం, మెడికల్ షాప్కి వెళ్దాము, మెడికల్ షాప్లో కోల్డ్ ట్యాబ్లెట్ ఇస్తాడు, ఓకే ఫైన్ వేసుకుంటే తగ్గిపోద్ది అనే విషయానికి వెళ్ళొద్దు. జస్ట్ కన్సల్ట్, ఒకసారి డాక్టర్ని సజెస్ట్ చేయండి. 1000-2000 ఎంతో కొంత పోద్ది. బట్ ఆ టైంకి 2000 పోతుంది అని చెప్పి మనం ఆలోచించుకుంటూ పోతే అది ఇలా సివియర్ అయ్యి ఒక 10-20K దాకా వచ్చిపోతుంది. దానికన్నా ముందే 1000-2000 పోతే ఏమీ కాదు. సో నేను ఏమంటానంటే లైక్ బేసిక్గా నెగ్లెక్ట్ చేయకుండా డాక్టర్ని సజెస్ట్ చేసుకొని, ఏ డాక్టర్ అయితే ఆ డాక్టర్ని కన్సల్ట్ అయ్యి మీకు సెట్ అయిన ట్రీట్మెంట్ ఏదైతే ఉందో అది తీసుకోండి. నిజంగా హెల్త్ విషయానికి వచ్చేసరికి టేక్ కేర్ చేయండి. ఇప్పుడు ఎలా ఉంటున్నాయంటే సిచ్యువేషన్స్, మొత్తం ఏ రోజు ఎవరికి ఎలా ఉంటుందో తెలీదు. ఈరోజు ఉన్న మనిషి రేపు ఉంటున్నాడో లేదో కూడా తెలియదు. సో ఇది లైక్ నా హెల్త్ది షేర్ చేసుకోవాలనిపించింది. లైక్ మీకు కూడా ఒక అవేర్నెస్ అయ్యి మీరు ఫ్యూచర్లో ఇలా చేయకుండా ఉంటారని చెప్పి. సో నాకు ఇది చెప్పాలనిపించి నేను మీతో షేర్ చేసుకున్నా. వన్స్ అగైన్ అందరికీ హ్యాపీ శ్రీరామ్ నవమి.